여러분, 콧물이 물처럼 줄줄 흘러 괴로운 분이 있겠지요. 알레르기, 비염, 콧물 감기, 아기 콧물 뭐든지 이 1분 안에 바로 해결할 방법이 있다면 정말 믿을 수 있을까요? 오늘 기가 막힌 특별한 비방을 여러분께 알려드리겠습니다. 이 방송 절대 놓치지 말고 끝까지 듣고 한번 적용해 보시기 바랍니다. 단 방법이 매우 중요합니다. 혹시라도 언급해 드릴 위점을 지키지 않으면 증상이 더 심해질 수 있으니 방송을 반드시 끝까지 잘 들으셔야 합니다. 나중에 도움이 되었다고 생각하시면 구독, 공감, 알림 설정도 꼭 부탁드리겠습니다. 여러분, 알레르기 비염 때문에 평생 고통스러운 분들이 있겠지요. 찬 공기만 들어오면 이 콧물이 흐르고 꽃가루나 황사 때문에 고통을 받는 분들도 있을 테고요. 코를 풀다 지쳐서 결국은 약국에서 비염약으로 해결하실 겁니다. 그런데 단순 콧물약이나 비염약은 너무 심하면 먹을 수밖에 없겠지만 이 간에 큰 부담을 줍니다. 그리고 뇌를 마비시켜 콧물 분비를 중단시키는 것이라 이 반복 섭취하면 뇌 기능도 큰 타격을 받습니다. 그래서 비염약은 결코 해결 방법이 될 수도 없고 너무 자주 또는 너무 오래 복용해서도 안 됩니다. 그런데 제가 오늘 알려드릴 특효 처방은 그런 문제가 거의 없습니다. 증상이 생길 때만 1분 내로 자극을 주면 증상이 바로 해소될 뿐 건강에 크게 부담을 주지는 않습니다. 자, 궁금하신 분들을 위해서 바로 방법을 알려드리겠습니다. 물처럼 흘러내리는 콧물을 멈추기 위해 선택하는 혈자리는 바로 수양명 대장경의 경락의 둘째 손가락 끝에 있는 상양혈입니다. 그런데 정말 중요한 것은 상양혈을 마사지하는 방법입니다. 이게 잘못되면 속된 말로 큰일 납니다. 오히려 콧물이 더 심하게 흐를 수 있습니다. 그래서 바로 상양혈만 듣고 마사지를 하러 가시지 말고 계속 방송을 지켜보셔야겠죠. 상향을 찾는 방법을 좀 더 구체적으로 알아보겠습니다. 스위치 모형도지만 이걸 활용하겠습니다. 상향의 위치는 이 둘째 손가락 손톱 뿌리 모서리 옆 0.1촌입니다. 좀 더 쉽게 설명하자면 이 손톱을 사각형으로 생각할 때 손톱 뿌리 각진 곳, 엄지 쪽이죠. 각진 곳에서 옆으로 부추 잎사귀 하나 넓이로 손등살과 손바닥살이 만나는 곳입니다. 이 손가락이 잘 보이지 않는다면 화면에 나오는 그림을 참고하시기 바랍니다. 그런데 침을 놓는 게 아니고 손가락을 눌러 마사지를 하는 것이니 위치가 정확하지 않으셔도 됩니다. 그러니 정확한 위치가 아닐까봐 혹시라도 너무 걱정하지 않으셔도 됩니다. 상향의 위치를 찾으셨다면 이제 자극하는 방법만 익히시면 됩니다. 이게 정말 중요합니다. 반대로 하시면 증상이 더 나빠지니 조심해야 됩니다. 엄지손가락 끝으로 상향혈에서 위쪽을 향해서, 즉 손목 쪽을 향해서 반복해서 문질러 주십시오. 이것만으로 충분합니다. 이게 정말 귀찮다면 이 오른손 이 상향혈에 원형자석 N극이 닿도록 붙여 주십시오. 자, 이게 원형자석입니다. 이게 막대자석이죠. 막대자석 파란 S극에 달라붙는 이 접촉면이 이 접촉면이 바로 N극이 됩니다. 이 N극이 상향혈 피부에 닿도록 해야 하는 거죠. 그렇게 하면 마사지와 동일한 효과가 나타납니다. 자, 마사지는 빠르면 1분 내외, 늦어도 3분 내외면 충분합니다. 만약 자석을 붙인다면 3분에서 5분 사이에 콧물이 바로 멈춥니다. 그런데 정말 조심해야 할 것, 상향혈에서 혹시라도 손톱 끝을 향해서, 이 손톱이죠, 손톱 끝을 향해서 반대로 이렇게 마사지를 하거나 여기에 S극을 피부에 닿도록 붙이면 제가 계속 경고한 것처럼 증상이 더 나빠집니다. 그래서 몇 번 더 생각하시고 신중하게 적용해 보시기 바랍니다. 그런데 혹시라도 이것조차도 귀찮아서 하기 힘드시다면 87몰 비청해를 한번 드셔보십시오. 빠르면 한 봉지, 효과가 약하면 하루 2봉지만으로 바로 콧물이 멎습니다. 콧물이 완전히 멈추면 이 상비약처럼 냉장 보관했다가 콧물이 심할 때만 한 번씩 드시면 됩니다. 87일 나라 비청행 게시판에 설명과 함께 복용 후기가 많이 있으니 참고하시기 바랍니다. 제품 태그와 설명란과 고정 댓글에도 링크를 올려두겠습니다. 그런데 상향혈을 자극하면 왜 콧물이 멈추는지 궁금하지 않습니까? 원리를 알아야 저를 믿고 더 적극적으로 실천할 수 있겠죠. 무엇보다 상향혈이 위치한 이 대장경락은 콧물이 생기는 이 코 옆으로 흘러가는 경락입니다. 그리고 더 중요한 것은 이 상향혈은 이 폐와 코의 건조함을 조절하는 혈자리라는 점입니다. 그래서 상향혈을 이렇게 자극하면 이 코 속에 건조함을 불어넣어서 콧물이 자연스럽게
마르게 되는 것이죠. 또 하나 이 상향열 마사지는 효과 하나 더 있습니다. 콧물은 물론이고 재채기까지 멈추는 경우가 많습니다. 이 아침에 하는 재채기는 차가운 기운이 코와 폐로 들어오면 이를 방어하기 위해서 재채기를 통해서 차가운 기운을 밖으로 밀어내는 몸의 반응입니다. 그런데 이 코 속을 건조하게 하면 차가운 기운을 차단하는 효과가 발휘됩니다. 그래서 찬 공기로 생기는 알레르기 비염 재채기도 이 상향열 마사지가 큰 효과를 거둘 수 있습니다. 그런데 상향열 마사지는 체질과는 아무 상관이 없을까요? 상향열은 금의 기운이 강한 혈자리입니다. 그래서 알려드린 방법으로 이 마사지를 하면 기본적으로 금에 해당하는 장부인 폐와 대장이 약한 체질에 도움이 됩니다. 반대로 폐와 대장이 강한 체질은 상향열 마사지가 이롭지는 않습니다. 다시 말하지만 상향열은 체질 불문하고 단기간에 사용하는 것이라면 콧물을 멈추는 최고의 혈자리입니다. 다만 체질 불만하고 상향열을 너무 오래 또 자주 자극하면 이 코와 기관지와 폐가 건조해집니다. 그럼 콧물은 멈추겠지만 다른 부작용이 생길 수 있습니다. 이 점은 매우 조심해야 합니다. 자칫 폐 계통이 건조해지는 것은 물론이고 장부 균형이 무너질 수 있으니 조심 또 조심해야 됩니다. 뭐든지 과유불급이 중요하죠. 중요한 이야기 한 가지를 더 보태겠습니다. 알레르기 등으로 콧물이 늘 심하게 흐른다는 것은 이 면역 기능 등의 다른 문제가 심하다는 뜻이겠죠. 근본 치료를 위해서는 반드시 877 연구소에서 정확한 체질을 확인한 후에 콧물이 생기는 원인을 확실하게 없애줘야 됩니다. 오늘 알려드린 방법은 너무나 획기적인 방법입니다. 하지만 응급 처방일 뿐 근본 치료는 아니라는 점 꼭 기억하셔야 합니다. 지금까지 비염약을 먹지 않고 콧물 재채기와 묽은 콧물 멈추는 법에 관한 특효 처방을 알려드렸습니다. 아무쪼록 오늘 방법을 잘 익혀서 필요할 때 꼭 활용해 보시기 바랍니다. 좋아요와 공감, 유튜브 꼭 좀 부탁드리겠습니다. 지금까지 877 방송 묻게 이상원이었습니다.